দুয়ার আটকাইলে তারা ও বাঙ্গালাবায় গিয়া, হবায় গিয়া তারা আরবার তারা নির্যাতন করছে। আতাইছি, আতাইয়া দেখছি বেটার শ্বাস বন্ধ। সুষ্ঠু বিচার চাইরাম। ছোট ভাইয়ের হাতে বড় ভাই খুন। প্রিয় দর্শক, এই মুহূর্তে আমি অবস্থান করছি সিলেট সদর উপজেলার 3 নং খাদিমনগর ইউনিয়নের 6 নং ওয়ার্ডের সাহেবের বাজারস্থ লুসাইন গ্রামের মধ্যে। আমরা এখানে এসে যতটুকু জেনেছি, আপন ছোট ভাইয়ের হাতে বড় ভাই খুন হয়েছে আনুমানিক আজ সকাল 12টা থেকে 12:30টার দিকে। তারা বিগত অনেক দিন যাবত তারা এই সহায় সম্পত্তি লইয়া তারা ভাইয়ে ভাইয়ে বিবাদ করি আরো একবার এই ভাইয়ে মারিয়া মাথা কাটিয়া লাশ ফালাইছিল হউ অনো বন্দ। তারপরে ও এরপর থাকি হিগু গেছে আরোখানো গিয়া আর বাড়ি বানছে, তার ইনো কুনু জো নাই, সম্পর্ক নাই, কুনু কালেকশন নাই। এখন হে আর একটা ভাই আছে, তার বউ আছে, বাচ্চা আছে, 10 বছর অই গেছে হিগু মরায়। 10 বছর থাকি আমার জামাইয়ে ভরণ পোষণ করিয়া সব কিছু ও মারে ফুড়িরে করছইন। এরপরে আমার শাশুড়িরেও করছইন ভরণ পোষণ, খরচ পাতি যা যা লাগে সব কিছু করার পরে অখন আমার জামাইরে অবাধ্য করিয়া তারা হগুর বাড়িত নিয়া তুলিয়া, ফুড়ির বয়স অইছে না, এখনো 15 বছর চলের, 18 বছর অইছে না, বিয়া দিলাইছে, ইতা লইয়া তারা বিবাদ চলের। অখন সামাজিকভাবে বইছইন, এনে ময় মুরব্বি অকল বইয়া কইছইন, তাই ও বেটির বাপর বাড়িত তারে ভাইয়াইন্তরে ডাক দিছইন যে বেটির জামাই নাই, ও বেটিরে, ও বেটির বাপর বাড়িআলারে ডাকিয়া কইছইন যে ও বেটি তারে তুমরা নেওগি, বেটি আর ইনো থাকতো নায়, ইনো থাকা ঠিক নায়, বেটির যেহেতু ফুড়ি বিয়া দিলাইছে, ফুড়ি কুনদিন কুনানো থাকবো, ইতা পরর গান। অখন বেটি যায় না, রায় করছইন মুরব্বি অকলে, যায় না। অখন আমার জামাইয়ে সকালে তালা মারিছইন, তারা কেউ ঘরো নাই, তারা আইয়া পাইছে তালা মারা। তালা মারা দেখিয়া বেটিয়ে ফোন মারছে, ও যে বেটির বাড়িত নিয়া ফুড়ি বিয়া দিছে, যেগুরে দিয়া, ওগুর গেছে ফোন মারিয়া কইছে, "আমার দুয়ার তালা মারিছইন, তুমরা আও।" তারা আইছে লাঠি সুটা লইয়া, আর তারা আমার হড়ি আইছইন বাদে, ওগে ফোন করার বাদে আমার হড়ি আইছইন, আইয়াও কইছইন বউরে, "দা লো, কুড়াল লো, কই বেটি, বই থাকলে কেনে ফোন করস, কিতা বেটি, দা কুড়াল লো, আইজ তার একদিন আনায় আমার একদিন।" আর আমার জামাই ওলা হুদা কুস্তি কররা, কুস্তি করার বাদে আর আমি গিয়া ধরছি আতো, আর হউ বেটিরেও টেক্কা মারলাম, আমি ধরছি হউ বেটিরেও, হউ বেটি আমারে টেক্কা মারি ফালাইছে, আমার ফুয়ায় টেক্কা মারি যে সময় ফালাইছে, ওই সময় আমার ফুয়ায় আমারে ধরিয়া ঘরো নিছে গিয়া কইছে, "তুমি সিজারর রুগী না আইছো কেনে?" আরো জো করছে, তারা ও খালি কিল দিছে বুকুর মাঝে, লাত দিছে। আমার জামাইও লাস্টে লাত খাওয়ার বাদে, তারার বাইর বউর লাত খাওয়ার বাদে লাস্টে একটা লাত মারছইন হউ বেটির ফাও। অইলে আগে তারা কিল লাত দিলাইছে, আর পড়া থাকা সত্ত্বে আমার ফুড়িরে কইছি, "পড়ি গেছইন, এই পড়ি গেছইন, যে তোর বাপ পানি আন রে পুত, পানি আন।" আর আমি মাথাত পানি দেওয়া লাগছি। ওউ সময় তারা ও উড়াউড়ি করিয়া দুইজনে ফাড়াইছে, ফাড়াইছে, এরা তো লাঠি সুলফি লইয়া, প্রায় এক 50 জন, দা, সুলফি, জাটা, হউ মুহিবুর, ওগু তারার ছোট ভাই, ওগু, ওগিয়ে যেগুরে গার্জিয়ান বানাইয়া তার ফুড়ি বিয়া দিছে। আইছে, আইয়া লইয়া অখন এরারে কেউ কইরা আইও না, কেউ কইরা যাও, ইগু ওলাউ মরি গেছে। এর বাদে ইনো দুয়ার আটকাইলে ইবালাবায়দি, এগু বেটি আটকাইছে, ওগালাবায় দুয়ার আটকাইলে তারা ওগালাবায় গিয়া, হবায় গিয়া তারা আরবার তারা নির্যাতন করছে, মারছে, ও পড়া থাকা অবস্থায়। অন থাকি মহিবুর আর রাজীব আর আরো অন্য অন্য মানুষ আছইন, তা আমি মানুষর বায় চাওয়াত না, ই দুইগু তো আমার চকুর সামনে আমি দেখছি, আমার স্বামীর মাথার সামনে আমি খাড়া, আমি দেখরাম, আমার তো কিচ্ছু করতাম পারলাম না। আমি বেশি কিতা করতাম? এখানে, এই জাগাতে, এই মুহূর্তে 2 মিনিট গেছে না, একবারে তারা শেষ করিলছে জাগাত। নির্যাতনের পরপরই উনি মৃত্যুবরণ করেছেন। অনো মৃত্যুবরণ করিলছে, জিভরাত কামড় মারা, নিঃশ্বাস বন্ধ। তার বাদে মৃত্যু ঘোষণা সবে করিলিছইন, এরপরে লইয়া গেছইন তারা মেডিকেল। গিয়া অখন তো আমার কিতা অইলো, আর তারার তো কিতা অইবো। অখন আমি, এখন তুমিতাইন দেখো প্রশাসনে আমার বিচার করো, আমার বাচ্চাইন্তর কিতা উপায় অইতো, আর আমার উপায় অইতো কিতা? আমার তো আর সব শেষ, আমি তো আর রুগী মানুষ কিচ্ছু করতাম পারছি না, একটা চিকও মারতাম পারছি না। তারার আওয়া দেখিয়া তারার খরইয়া লাস্টে মানুষ আইছইন, আগইয়া কুনু মানুষ আইয়া সামনে পড়ছেও না, দেখছেও না। এবং আমার ও বাচ্চাইন আছলা, খালি আমার ও ফুড়িটা সামনে আছিল, আর আরেকটা ফুড়ি আছে আমার, ইগু আছিল না সামনে, ইগুরে কইছি আমার একটা পিচ্চি, ওগুরে লইয়া বইতো। আসলাম না বাড়ি, আমি ও বাড়ি দোকানো গেছিলাম গিয়া, আর আমার বাড়ি মানে মিটিং, মানুষ 25 জনে মিটিং হয়, ওটা কিতার মিটিং কররা, আইয়া পাইছি না মিটিং, আমি আর জানি না মিটিং করি। আইয়া উঠছি, তোমার মামু বইছইন দাড়ি, তো নাতিগুলি খেল খেলাইরা। ওই আর আজকে মিটিং করি তো আর জানি না। আইয়া আখতা উনিও বাদি will হুনা যার। ও কইলাম, "ইবাড়ি বা উইল দেন কিতা?" ও বেটা হাউকাইরা চিল্লাইরা, যে মহিবি হাউকাইরা চিল্লাইরা। কইলাম, "ইবা will then কিতা?" ও তাইন আগে অইয়া আইছইন, আমি খরইয়া আইছি। আইয়া তাইন ধরিলিছইন আঞ্জা করি, তাও ভিডিওত আছে দেখবানে। তাইন এই আঞ্জা করি ধরছইন, বেটার আতো দা এখান আর লাঠি দুইটা, আরো তান লগে মানুষ উনুষ। অখন ই বেটার আর দেখি না, কার লগে মাইর করইন বেটারও তো আর দেখি না। ও কুরবান বেটার ওগে আমারে কইছে মইজুল না কিতা, কর ফাড় মারি দিলা না কিতা। ও আমি কই, ই বেটারে দেখি না কই। ও গিয়া দেখি বেটা অনো পড়ল, তাই পানি দিরা মাথাত। ও বেটার পেট আতাইছি, আতাইয়া দেখছি বেটার শ্বাস উস বন্ধ। ও বেটার বইন আছলা, ও আয়েশা, ও আয়েশা বারইয়া কইছইন, "তারে ভাগো, ভাগো।" আমি কই, "বেটা তো মারা গেছে।" কিলা ও বেটি, ওই, অখন বেটিয়ে উঠিয়া কইরা, বেটার বেটিয়ে উঠিয়া কইরা, যেন গো মাই বুকুর উপরে উঠিয়া তারা নির্যাতন করছইন। ও বেটিয়ে, ও বেটার বইনে কইছইন, "তারে জলদি লামো, police R, police আর। লামিয়া যাও।" ও তোমার মামু যেন ওটার, ও আমরার আয়েশা বেটি আছলা, কইছইন, "police R, police আর। ও police R, police আর।" আর আমি কিতা আর কইতাম। তারা বহুত দিন তাই পরিকল্পনা করে আমার ভাইরে মারার লাগিয়া, বুঝছইন নি? তো আজকে, কালকে রাইত তারা এখানো মিটিং করছে, মিটিং করিয়া পুরা একটা প্ল্যান করছে তারা আজকে সকালে মারতো। ও সকালে আইয়া তারা হামলা দিছে, হামলা দিয়া এখানো জুইও লাগাইয়া ও আমার মা সহ, এরপরে ও যে ভাইর বউ যেগু ইয়ে অইছে, ভাই যেগু সৌদিত মরছে, ওগু, আগু সহ লাগাইয়া ইকানো বেরিয়া নাইনি, ও মইবুর সহ লাগাইয়া বেরিয়া ইকানো তারে ইয়ে করছইন, মারছইন। ও ইয়র আমিনর বেগম লাগাইয়া, বেগমর ফুয়া, ইয়র রাজু নাই, রাজীব সহ লাগাইয়া ওগুনতে ইয়ে করছইন, মারছইন। আমরা খবর হুনছি, হুনিয়া বাদে দৌড়িয়া আইছি। দৌড়িয়া আইয়া দেখছি আমার ভাতিজাকে লইয়া মেডিকেল গেছে গিয়া। বুঝছনি? মেডিকেল গিয়াও তো অখন খবর, ওই, হিনো গিয়া দুইয়ার আগেও মারা গেছে। বুঝছনি? দুইয়ত। এখন আমরা, ওই, এখন ইকানো তো পোস্টমর্টম করা অর, দুইয়র, পোস্টমর্টম করা অইলে ওখানো তো মিলবো, তদন্ত দুইও করবো। বুঝছনি? তো, ওগুতার আমরা সুষ্ঠু বিচার চাইরাম, বুঝছনি? এই যত বড় একটা জঘন্য কাম অইছে, জঘন্য অপরাধ তার ইয়ে করছে, তানে ঘরো হামাইয়া যে খুন মার্ডার করলো, করিয়া যে ইয়ে করলো, ওগুতার আমরা সুষ্ঠু একটা বিচার চাইরাম। আমার চেয়ারম্যানরাও আইসলা ওখানো, চেয়ারম্যানরেও কইছি, ওসি স্যারও আইসলা, ওসি স্যাররেও কইছি, সবরে আমরা কইছি, অলরেডি এগুর একটা ইয়ে করা অইবো মনে হয়, বুঝছনি?